혼자 살면 외롭지만 둘이 살면 괴롭다 마흔을 훌쩍 넘긴 나이 어느덧 삶의 반환점을 돌아 후반전을 향해 달려가고 있다 한때는 꿈 많고 열정 넘치던 20대 30대를 지나 이제는 삶의 무게를 조금은 알 것 같은 중년의 여성이 되었다 결혼과 출산 육아라는 숨가쁜 레이스를 마치고 아이들은 어느덧 제 몫의 삶을 찾아 떠났다 텅 빈 집 안에는 정망만이 감돌고 익숙했던 소음은 이제 추억 속의 메아리처럼 귓가를 맴돌 뿐이다 이제는 나만을 위한 시간이 주어졌지만 아이러니하게도 공허함과 외로움은 더욱 깊어만 간다 혼자 살면 외롭지만 둘이 살면 괴롭다는 말이 괜히 나온 게 아니라는 걸 요즘 들어 절실히 느낀다 얼마 전 우연히 유튜브 알고리즘에 이끌려 한 영상을 보게 되었다 30대 여성이 자신의 사회적 관계를 축소한 것을 후회하는 내용이었다 그녀는 불필요한 관계를 끊고 혼자만의 시간을 즐기는 프로 손절러였지만 결국 깊은 외로움에 빠져 다시 사람들에게 다가가는 과정을 담담하게 털어놓았다 그녀의 이야기는 마치 거울 속에 비친 내 모습을 보는 듯했다 나 역시 한때는 관계에 지쳐 혼자만의 시간을 갈망했었다 사람들과의 관계는 때로는 에너지를 소모시키고 상처를 남기기도 했다 그래서 불필요한 만남을 줄이고 혼자만의 시간을 즐기는데 집중했다 처음에는 해방감과 자유로움을 만끽했다 하지만 시간이 지날수록 공허함과 외로움이 찾아왔다 혼자 밥을 먹고 혼자 영화를 보고 혼자 여행을 가는 일상은 더 이상 즐겁지 않았다 문득문득 밀려오는 외로움은 나를 깊은 수렁으로 끌어내렸다 최근 느낀 건데 교류하는 사람이 적을수록 별거 아닌 거에도 타격을 더 받는 것 같더라고요 나무에 잔뿌리가 많아야 튼튼하듯 얕고 넓은 인간관계도 때로는 필요한 것 같아요 영상 속 그녀의 말은 내 마음을 꿰뚫는 듯했다 맞다 삶의 뿌리가 튼튼하려면 다양한 사람들과의 교류가 필요하다 나무가 잔뿌리 덕분에 비바람에도 굳건히 버틸 수 있듯 우리도 다양한 사람들과의 관계를 통해 삶의 풍파를 이겨낼 수 있다 하지만 나이가 들수록 새로운 관계를 맺는 것이 어려워진다 어린 시절처럼 쉽게 친구를 사귀고 마음을 나눌 수 없다 서로의 삶에 깊숙이 개입하기보다는 적당한 거리를 유지하며 예의를 지키는 관계가 더 편하게 느껴진다 그렇다고 해서 관계 맺기를 포기할 수는 없다 나무가 잔뿌리를 뻗어 영양분을 흡수하듯 우리도 다양한 사람들과의 교류를 통해 삶의 활력을 얻을 수 있다 관계는 삶의 양분이며 우리를 성장시키는 원동력이다 이제는 혼자만의 시간을 즐기는 것도 좋지만 사람들과의 관계에도 더욱 신경을 써야겠다고 다짐한다 오랜 친구들에게 연락하고 동네 주민들과 인사를 나누고 새로운 취미 모임에 참여하면서 다양한 사람들과의 관계를 넓혀갈 것이다 물론 모든 관계가 긍정적인 것은 아니다 때로는 상처를 받고 실망하기도 할 것이다 하지만 관계 속에서 배우고 성장하는 것이 삶의 또 다른 묘미가 아닐까 나이가 들수록 삶은 더욱 복잡하고 다양해진다 예상치 못한 어려움과 고난이 찾아오기도 한다 하지만 혼자가 아니라 함께라면 어떤 어려움도 이겨낼 수 있다는 믿음을 가져본다 나무가 잔뿌리 덕분에 폭풍후에도 굳건히 버틸 수 있듯 우리도 다양한 사람들과의 관계를 통해 삶의 풍파를 헤쳐나갈 수 있다 혼자 살면 외롭지만 둘이 살면 괴롭다는 말처럼 관계는 양날의 검과 같다 하지만 관계 없이는 삶의 진정한 의미를 찾기 어렵다 혼자만의 시간을 즐기는 것도 중요하지만 사람들과의 관계에도 더욱 신경쓰며 살아가야겠다 그것이 삶의 후반전을 더욱 풍요롭고 의미있게 만들어줄 것이라고 믿는다 중년의 여성으로서 나는 이제 삶의 새로운 챕터를 시작하려 한다 혼자만의 시간을 즐기는 동시에 다양한 사람들과의 관계를 통해 삶의 활력을 얻고 싶다 때로는 외롭고 힘들겠지만 그 속에서도 희망과 기쁨을 찾아 나갈 것이다 나무가 잔뿌리 덕분에 굳건히 서 있듯 나도 다양한 사람들과의 관계를 통해 삶의 풍파를 이겨내고 더욱 성장할 것이다 그것이 내가 꿈꾸는 삶의 후반전이다 오늘 영상은 삼성 에어컨 아래서 성주 참외를 먹으며 최신형 맥북으로 제작했습니다